మీరు ఇక్కడ చూడొచ్చు, ఇది ఈ షర్ట్ కూడా నేను వాషింగ్ మిషన్లో వేసాను. మీరు ఇక్కడ చూడొచ్చు. కాకపోతే ఇది స్టార్టింగ్లో ఈ కలర్ అనేది బాగా మంచిగా ఉండేది. అందులో వేసిన తర్వాత మొత్తం షెడ్ అయితే అయింది. వాషింగ్ మిషన్లో వేసిన తర్వాత ఈ షర్టుకున్న కలర్ అంతా కూడా పోయి ఈ విధంగా డిమ్గా తయారైంది. మీరు ఇక్కడ చూడొచ్చు. కాకపోతే మీరు ఎక్కువ హెవీ కలర్స్ ఉన్నాయనుకోండి, ఒకవేళ కలర్ పోయే షర్ట్స్ కానీ ఏమైనా ఉంటే మీరు సపరేట్ ఉతుక్కోండి. ఎందుకంటే వాషింగ్ మిషన్లో వేసారనుకోండి, ఈ షర్టుకున్న కలర్ పోయి మిగతా మీరు వైట్ షర్ట్లు కానీ ఇవన్నీ వేసారనుకోండి, ఆ వాటికి కూడా అంటే అవకాశం అయితే ఉంటుంది. అందుకోసం మీరు కలర్ పోయే బట్టలు మాత్రం వాషింగ్ మిషన్లో వేయకపోవడమే మంచిది.